เน้นย้ำคำว่าสติ สติคือการรู้สึกตัวนะ รู้สึกตัวในลมก็แม่น สติกำกับกาย รู้สึกตัวในเวทนา ก็คือความรู้สึกอันเกิดจากอาการปีติก็แม่น เน้นย้ำหมู่ภิกษุสงฆ์ เฮาปราศจากการงานแล้ว ที่เฮาเข้ามานี่ บ่อยากได้หยัง บ่อยากเป็นหยังพอแฮงแล้ว มีสติรู้ในความรู้สึกตัวอย่างเดียวโลด รู้ลมหาย ต้นแรกก็ฝึกให้แต่ละคนแต่ละองค์เป็นแล้ว ให้ค่อยๆ ไปตามลำดับของมัน มันสิเป็นเอาเอง ขอให้ได้ต้นเถอะ ต้นคือลมหายใจเข้า หายใจออกกับอาการปีติอันเฮาเอามาวางไว้ตรงกลางหน้าผาก คือจุดอุณาโลมที่เฮาว่านั่น ให้ได้ต้นมันเถอะ มรรคเป็นต้น ให้ได้ตรงนี้ อยู่กับจุดนี้ เน้นย้ำ บ่ต้องไปคิดหาผลใดๆ ทั้งสิ้น เนี่ย จั่งว่าคำว่าสตินี่คือให้กลับเข้ามารู้สึกตัวตัวเองนั่นแหละ ถ้าเฮาคิดออกไปเรื่องบุคคลสัตว์สิ่งของ เรื่องภายนอก คิดออกไปเรื่องโลกๆ นั่น แม่นโลด ทุกข์โลด กังวลเร่าร้อน อยากเฮ็ดนั่น อยากเป็นนี่ อยากจั่งซั้นจั่งซี้ อยากมีนั่นได้นี่ทันทีโลด อยากกลับไปแก้ไขนั่นนี่ทันทีโลด มันสิเป็นจั่งซั้น ฉะนั้นเฮาจดจ่อเน้นย้ำสติ รู้ลมเข้าออก กับสัมปชัญญะ คือรู้สึกตัวอันอาการปีติ หรือจุดนิ่มนวลอยู่ในอุณาโลมเฮา เฮ็ดอย่างขี้เกียจ เฮ็ดอย่างขี้คร้าน 7 เดือนก็เห็นผลดอกนา ว่าแต่จะไปคาดเอาผลมันก่อนสิเว้าไปเด้นี่ เฮ็ดอย่างขี้คร้าน ขี้คร้านคักแล้วเด้นี่ 7 เดือน อันนั้นพอตายแล้ว อันที่ว่าอย่างช้าสุด 7 ปีนั่น แต่ 7 ปีบ่ทันได้รู้เรื่องหยัง จะไปตายซะ ขนาดนั้น เฮาก็ยังว่าขนาดนั้นเด้ เพราะว่ามันเป็นวิธีที่ง่ายแล้ว และเน้นย้ำคำว่าสติ คือระลึกอยู่ในกายของเจ้าของเอง โดยเอาลมหายใจเป็นกายในกายหนึ่ง โดยเอาความรู้สึก เอาอาการปีติมาอยู่ในจุดอุณาโลมอีกอันหนึ่ง เฮ็ดอยู่แค่นี้ นอกนั้นเฮาสิมีหน้าที่รู้เฉยๆ บ่ว่าสิเป็นความรู้สึกตัวที่เกิดอิหยังขึ้นก็ช่าง ต้นแรก รู้ลมเข้าลมออก มีอาการปีติ คืออุณาโลมเกิดขึ้น อยู่กับมันแค่นี้ อยู่กับมันไปแค่นี้ ต่อไปมันสิขาดลมหายใจออก มันสิบ่สนใจลมหายใจ มันสิเป็นเอาเอง มันสิเหลือเฉพาะอาการปีติที่เกิดระหว่างกลางหน้าผาก นิ่มนวล นิ่มนวล เฮาก็มีหน้าที่รู้เฉยๆ รู้หยัง รู้สึกตัวว่ามันสิเกิดความรู้สึกหยังก็ช่าง อยู่ในตัวเฮานี่แหละ มันบ่ไปไสดอก นี่บอกให้เลยว่าภพเกิดบ่ได้ เพราะว่าเฮาอยู่ในตัวเฮาเอง กายเวทนาจิตเฮาเอง และแม่นมันสิเกิดว่า บางทีมันสิหนาเตอะ นึบๆ เนอะเนอะ หน้าผาก ก็ให้รู้อยู่ซื่อว่า นั่นคือเฮามีสติอยู่ในกายคือเก่า นวบนาบ นวบนาบขึ้นเทิงหัวบัดนี้ หยาๆ ชาๆ ขึ้นเทิงหัวก็ช่าง นั่นก็คือมีสติรู้สึกตัวคือเก่า อย่าไปคิดหาซื่ออย่างอื่นอีก ให้แค่ให้เข้าใจคำว่ารู้สึกตัว เข้าใจตัวนี้ ให้เข้าใจคำว่าสติแปลว่านี่ แปลว่ารู้สึกตัวทั่วพร้อมของเราเองนี่แหละ มันสิหนาขึ้น บางทีมันสิขนลุกทั่วตัวขึ้นมาเทิงหัวก็งอน จนว่าเป็นแผงคือแผงหญ้าคาตั้งสังล้างก็ช่าง ก็ให้รู้สึกตัวคือเก่า นี่ให้รู้ซื่อๆ จะไปคิดว่าคือหยังร้ายดี บ่ต้องคิดหยัง นี่แหละ จั่งใดก็ซ่างภพเกิดบ่ได้ดอก อันเฮ็ดจั่งซี้อยู่จั่งซี้ แต่จั่งว่าบางทีเฮานั่ง แม้นสิมืนตาและหลับตาก็ซ่าง ร่างกายมันโยก นี่ก็คืออาการปีติ นี่ก็รู้สึกตัวคือเก่า อย่าไปหาซื่อมันเด้อ เน้นย้ำว่าอย่าไปหาซื่อมัน นั่นคือความคิดเข้าไปพาแทรกแล้ว จิตไม่ตั้งมั่น บ่อยู่ในความสงบแล้ว สงบนี่เฮาหมายเอาไม่คิดไม่นึก เฮาเอาแต่รู้สึกเพียงกาย รู้สึกทางกายนี่ อาศัยความไม่คิดไม่นึก ความคิดเฮาบ่ไปหาทางโลก บ่ไปหาไผ บ่ไปหาเรื่องใด เนี่ย เฮาสิอยู่จั่งซี้ นี่แหละจั่งว่าเฮาปราศจากการงานแล้ว อย่าไปคิดเอาผลมัน มันสิโยก นิ่ม ลึก หรือมันสิโก่งลงคนนั่ง มันสิโก่งลงก็ช่าง เปลี่ยนท่าใหม่ ค่อยๆ มืนตาขึ้นนะ อย่าออกจากลมหายใจ หรืออย่าออกจากความที่มันเป็น คือความรู้สึกตัว เฮ็ดอยู่แค่นี้ หลายๆ อย่าง บางทีมันสิยืน เดิน นั่ง นอนก็ช่าง หลับตาหรือลืมตาก็ช่าง บางทีเกิดแสงสว่างเกิดขึ้น สว่างขาวๆ นวลๆ ในกลางสมองเฮา ในกลางหัวกะโหลกนี่แหละ มันต้องเห็นดอกนะ มันสิเป็น กะช่าง ให้รู้ให้เห็นอยู่ซื่อๆ อย่าไปใส่ซื่อมัน คืออย่าเอาความคิดเข้าไปพาหาซื่อสงสัยนั่นนี่ บ่ต้องไปสนใจ บางคนก็บ่เป็นแสง แต่ว่าเป็นความนิ่มๆ นวลๆ อยู่กลางสมอง นิ่มนวลมั่ง คือนิ่มนวลคือตอนมันขึ้นหัว นิ่มนวลนี่แหละ หรือนิ่มนวลตอนอยู่กลางหน้าผากนี่ละ เตอะๆ นี่ละ บางคนเป็นสมองโล่ง เป็นคือบ่มีสมองก็มีเด้อ อย่าพาซื่อมันเข้าไป คืออย่าเอาความคิดไปหาสงสัยซื่อมัน หยังใดๆ ทั้งสิ้น นี่ก็เอิ้นว่าเป็นผู้มีสติรู้สึกตัวทั่วพร้อมอยู่ในกาย อยู่ในเวทนา อยู่ในจิตของตนคือเก่า บ่ไปไส นี่ล่ะสติ สติปัฏฐานสี่ละ อันนี้ อยู่ในนี่ นี่ล่ะ เฮาสิเห็นหลายๆ อย่าง แต่ว่าในความ บ่ว่าสิเห็นเป็นในลักษณะเหมือนตาเห็นกะช่าง บ่ต้องไปใส่ซื่อมัน เห็นเฉยๆ หูได้ยินเสียงหยังก็แล้วแต่ บ่ต้องไปใส่ซื่อ บ่ต้องไปหาเสียง บ่ต้องไปใดๆ ทั้งสิ้น ก็แค่ได้ยินอยู่ซื่อๆ จมูกได้กลิ่นหยังก็ตาม เหม็นหอมแบบใดก็ช่าง ขอให้รู้สึกตัวในตัวเองเท่านั้น คำว่าละนี่บ่ได้ไปละเด้ ต้องตัดอย่างนั้น ต้องวางอย่างนี้ ต้องปล่อยอย่างนี้นะ บ่แม่นเด้ สิบอกให้ นั่นเป็นภาษาที่เขาเจ้าสื่อออกมาเพื่อให้เกิดความเข้าใจซื่อๆ ภาษาธรรม มันบ่ฮู้ว่าสิเอาหยังว่านะ เพราะว่าธรรมแท้บ่มีภาษาประกอบดอก มีแต่ความรู้สึกนะ ก็เลยใช้คำศัพท์แทนความรู้สึกออกมาว่า ตัดแบบนั้น วางแบบนี้ มันสิเป็นแบบนั้นแบบนี้ซื่อๆ เด้ ตำรับตำรา จั่งว่าเฮาเน้นย้ำหมู่ภิกษุสงฆ์สามเณรทั้งหลายนี่ อยู่กับนี่แหละ เฮาบ่อยากได้หยังดอกแหม แต่เฮาบ่อยากได้หยังแล้ว เฮาสิไปคิดหาหยัง บ่อยากได้หยัง บ่อยากเป็นหยัง เนี่ย อยู่กับลมนี่ อยู่กับอุณาโลมนี่ อยู่กับขนคิงลุกนี่ อยู่กับโตโยกซ้ายโยกขวามั่ง เนี่ย สติอยู่กับอันนี้เด้ จั่งซั้น บางทีก็นิ่มนวลในกลางสมองก็ช่าง โล่งในกลางสมองก็ช่าง เป็นแสงสว่างเกิดในกลางสมอง หัวกะโหลกก็ช่าง สมองบ่มีก็ช่าง โล่งไปเบิดก็ช่าง อิ่มระหว่างกลางอกก็ช่าง ได้ทั้งหมด แต่ว่าอย่าไปพาเข้าไปในความคิด อย่าเอาความคิดเข้าไป หึ มันเป็นหยังคือเป็นแนวนี้ ดีบ่นอนี่ ถืกบ่นอนี่ ร้ายและดีนอนี่นะ ดีและร้ายก็ช่าง มันตายคือเก่าล่ะ คนเฮาน่ะ นั่นแหละ ให้ลง บ่ต้อง ให้ลงใจ ให้ลงใจตรงคำว่าสติ สติคือรู้สึกตัวในกาย ในเวทนา ในจิตแห่งตน คำว่าจิตเนี่ย คือรู้นั่นแหละ จิตก็เลย จิตในจิตก็คือรู้นั่นแหละ จิตกับผู้รู้ ผู้รู้ก็คือจิต อันเดียวกันนั่นแหละ เรียกว่ารู้ ให้มันรู้อยู่ในกายนี่ ให้มันรู้อยู่ในเวทนานี่ กาย เวทนา จิต จิตก็คือรู้นั่นแหละ รู้ จิตกับผู้รู้ ผู้รู้กับจิตก็คือเดียวกัน สิเอาหยังมารู้ นี่มันเป็นภาษาซื่อๆ เด้อ ขอให้เข้าอยู่ในนี่ ในรู้สึกตัวนี่แหละ เฮ็ดไปเถอะ เฮ็ดอย่างขี้คร้าน 7 เดือนก็รู้ดอก รู้สึกตัวในนี่แหละ ช่วงระหว่างที่เฮาบ่ไปคิดถึงไผ บ่คิดถึงเรื่องทางโลกเนาะ ระหว่างนี่ ช่วงลืมนั่นแหละ มันละ รู้จักบ่ล่ะ เข้าใจบ่ล่ะ ช่วงเฮาลืมคิดฮอดผู้นั้นผู้นี้ ช่วงเฮาลืมคิดถึงรถ คิดถึงทรัพย์สมบัติ นี่นั่นล่ะละ นี่เป็นภาษาเทียบนี่ซื่อเด้นี่ เรียกว่าเป็นผู้มีสติรู้อยู่ในลมหายใจเข้าออกมั่ง เป็นผู้มีสติรู้อยู่ในความรู้สึกอันอาการปีติเกิด เกิดแบบใดก็ช่างมัน เนี่ย อยู่ส่ำนี้ รู้ว่ามันว่าง รู้ว่ามันโล่ง รู้ว่ามันนิ่ม รู้ว่ามันนวล เนี่ย ให้รู้อยู่ในสึกตัวแค่นี้เอง แล้วการปฏิบัติจริงๆ ที่สิเข้าถึงความจริงของเจ้าของว่าเจ้าของทุกข์เพราะว่าหยัง มันก็รู้ขึ้นมาเองดอกบัดนี้ ทุกข์เพราะว่ากูคิดนี่หว่า ทุกข์เพราะว่ากูอยากได้อยากเป็นนี่หว่า นี่มันก็รู้ของมันเอง เนี่ย บัดนี้จั่งมารู้ซื่อการละภายหลังก็ได้ดอก เข้าใจบ่ล่ะ จั่งมารู้ซื่อว่าละกิเลสอันนั้นอันนี้ได้แบบนั้น รู้ภายหลังก็ได้ดอกนะจั่งซั้น มันเป็นแค่คำเว้าเอามาประกอบซื่อๆ ประกอบการแนะนำซื่อๆ เด้ นั่นแหละ ช่วงเฮาบ่คิดถึงหยัง ทุกข์มันสิเกิดจากไสได้ มันเกิดบ่ได้เด้ ถ้าเฮาบ่ไปคิดถึง ไปคิดฮอดผู้นั้นผู้นี้ บุคคลสัตว์เรื่องราวนั้น อยากให้เป็นจั่งซั้น อยากให้เป็นแบบนี้นะ นั่นแหละขบวนการทุกข์ นั่นแหละขบวนการภพเกิดขึ้น ความรู้สึกพอใจและบ่พอใจเกิดแล้ว ฉะนั้นเนี่ย เป็นผู้มีสติรู้อยู่ในลมเข้าลมออกมั่ง ถ้าลมมันหายไปแล้วก็อยู่ในอาการปีติมั่ง ปีติแบบใดก็ช่างมันนี่ อยู่กับแค่นี้ บางทีมันก็ วูบๆ วาบๆ อยู่กลางสมอง บางทีก็เนื้อๆ นิ่มๆ นวลๆ อยู่กลางหัว บางทีก็ขนลุกตัวๆ บางทีก็เย็นตัวๆ แล้วแต่สิเป็นไป แต่ว่าให้เฮามีสติรู้อยู่ในนี่ เนี่ย คำว่าสตินะ แม่นอีหยังสิเกิดขึ้นโดยภาพ สิพากันหลงใหลนิมิตต่างๆ นิมิตนั่นเป็นบ่ต่างจากฝันดอก บ่ต่างจากฝันเลย บ่อาจสามารถเอามาให้ผู้ใดเห็นนำได้ดอก เห็นก็เห็นแต่เจ้าของ ฉะนั้นบ่ต้องเอานำมาคิดนึกต่อ สิเปรียบเทียบนิมิตให้ฟัง คือเฮานอนฝันนั่นแหละ คนนอนฝันไปแล้ว ตื่นขึ้นมาแล้ว เอามาเว้าต่อ เลยเกิดกลายเป็นเรื่องร้ายและดี เลยเกิดเป็นความกล้าและความกลัว เลยเกิดการเป็นตามนำหา เลยเกิดการกระทำตามในความฝัน เอาบอกเลยว่านิมิตนี่บ่ต่างจากฝันเลย แม้นิมิตที่เฮาตาเห็นอยู่เดี๋ยวนี้ก็ช่าง เนี่ย มันสิเห็นอันพระสงฆ์องค์เจ้าองค์นั้นองค์นี้ในโบราณก็ตาม เราคือคนนั้น เราคือคนนี้ หรือว่าพระพุทธเจ้ามาก็ช่าง บ่ให้เชื่อ เข้าใจบ่ล่ะ บ่ให้เชื่อ ถ้าผู้ใดยังเชื่อ ยังมีการยืนเคารพกราบไหว้ รู้จักกระทำตามอยู่ ผู้นั้นล่ะเอิ้นว่าหลงล่ะ อันนั้นจักบ่ล่ะ บ่มีสติ สติออกไปอยู่กับผู้นั้นแล้ว ซึ่งมันบ่เป็นของจริงเด้อ ผู้อื่นบ่เห็นนำเฮา เฮานั่งไหว้อยู่ผู้เดียว เฮานั่งเว้าอยู่ผู้เดียวติ นั่นแหละเขาเอิ้นว่าสติวิปลาส จักหน่อยก็บ้าไปเลย ถ้าวิปลาสก็วิปริตละบาดนี้ จักบ่ล่ะ กราบไหว้เว้าอยู่ผู้เดียว แน่ แต่เห็นจั่งซั้น ยินดีพอใจนะสิเห็นพระสงฆ์องค์เจ้าหรือพระพุทธเจ้า ก็เว้าอยู่ผู้เดียว แล้วก็เอามายืนยันให้หมู่ฟังจั่งซั้นจั่งซี้เด้ บาดนี้เห็นผีเห็นเปรตมา มันก็แล่นซะบาดนี้เนาะ ซอยแหน่ มันสิฆ่าผม ซอยแหน่ มันสิฆ่าผม ตำพุ้นตำพี้ตั๊วบาดนี้ นั่นแหละ มันเชื่อ เห็นบ่ล่ะ มันเชื่อคิดเป็นจริงเป็นจัง เพราะว่ามันคิดออกนอก ถ้ารู้สึกโตอยู่นี่ อิหยังมันสิเกิดขึ้นก็เกิดโลด จักบ่ล่ะ มันตั๋ว เพราะว่าเจ้าของเอาความคิดเข้าไปหา เอาความคิดออกไปใส่ซื่อให้มันเด้ ว่าอันนั้นจริง อันนี้ปลอม เลยเป็นกล้า เลยเป็นกลัวเด้ จั่งซั้นแหละ มีอยู่ดอกอันพวกนั้น ความบ่รู้สึกตัวเป็นจั่งซั้น มันออกนอกตัวเอง ขนาดพุทธเจ้าเฮายังบ่ว่า เฮายังว่าบ่ให้ไหว้เด้ อัน บ่ให้ทำความเคารพเด้ ถ้าเจ้ายังความเคารพอยู่ แสดงว่าเจ้าเจอของปลอม ปลอมเพราะว่าใจเจ้าปลอมเอง สติเจ้าบ่มีเอง จึงบอกว่า มันบ่มีหยังมาก แค่รู้สึกตัวนะ บ่มีหยังมาก เอาอยู่แค่รู้สึกตัวกับลมเข้าลมออกในกาย รู้สึกตัวกับอาการปีติ อันเกิดจากความนิ่มๆ นวลๆ ในกาย เนี่ย รู้สึกตัวว่ากายนี่โล่ง กายนี่เบา เอาอยู่แค่นี้ อันอื่นๆ นั่น จั่งเว้าให้เขาฟังทีหลังดอก ละจั่งซั้นต้องวางจั่งซี้ ต้องตัดจั่งซี้นั่นน่ะ นั่นแหละ เฮ็ดอย่างขี้คร้าน เนิ่นนานมากที่สุดแล้ว สำหรับคนที่จ่ออยู่กับตัวเองเด้อ 7 เดือนเนี่ย แบบขี้คร้านแล้ว เฮาบ่หาแต่ว่า 7 วัน 7 ปี เอ้ย 7 วัน 7 เดือน 7 ปี เฮาเอาอย่างช้านี่ ช้าสุด เอา 7 เดือน เข้าใจเขาคำว่ามีสติรู้อยู่กับตัวเองเด้นี่ อันนั้นมัน 7 ปีจั่งซี้ มันขี้คร้านโพด อันแสดงว่ามันบ่เฮ็ดหยัง อย่าไปคิดเอาผลมัน เป็นหยังก็ซ่าง ก็ยังว่าเฮาบ่อยากได้หยัง แล้วเฮาบ่อยากเป็นหยัง เฮาตัดทางโลกออกมาแล้ว คิดถึงแม่ คิดถึงไฮ่ถึงนา เอาโลดแล้ว มันอยากนั่น มันอยากนี่เข้าทันทีโลดเด้ คิดถึงแม่ คิดถึงของเก่า เป็นโลดแล้ว มันอยากเฮ็ดจั่งซั้น มันอยากเป็นจั่งซี้ นั่นนั่นนี่นี่ บ่เข็ดบ่หลาบ บ่หาอยู่หากิน มาก็แค่บำรุงเลี้ยงเขาเจ้าในครอบครัว บำรุงอารมณ์เด้ บ่แม่นแนวอื่นเด้นั่น อารมณ์ ภพชาติเกิดทับซ้อน ทับซ้อน ทับซ้อน ทับถมอยู่พอส่ำนั้น นั่นแหละ จั่งว่าปฏิบัติของเฮามันบ่ยากดอก ยิ่งว่าอย่าไปสนใจเสียง เขาเว้าว่าจั่งซั้นจั่งซี้ เสียงลึกลับ กรีดหวีดร้องก็ช่างมัน ให้รู้สึกโตอยู่อย่างเดียว รู้สึกโต โดยลมมั่ง โดยอุณาโลมมั่ง ปีติหลายอย่างที่มันเกิดก็ช่าง โดยว่างๆ โดยโล่งๆ ก็ช่าง เอาอยู่แค่นี้ มันบ่มีหยังอีก บ่ต้องไปอยากได้ เห็นนั่นเห็นนี่ดอก เห็นมันจั่งสิเห็นมาดอก ช่วงว่างมันว่างคักๆ มันเห็นมาดอก เห็นมานั่นแหละ หม่องหั่นล่ะ มันสิเป็นจุดเปลี่ยน มันสิเป็นบ้าหรือสิเป็นบ่บ้า จักว่าล่ะ แต่มันตัดสินเห็นก็บ้าอีหลีเลยแหล้ว มันใหญ่มันเปื่อยมาจั่งซี้ ยุ่มยั่วมาโลดเด้ ของเฮามีแต่สิกินก้อย จดก้อยผีกินเด้ จักว่าล่ะ มันเปื่อยอีหลีเด้ มันบ่ได้มีหนังหุ้มเด้บางโต เป็นตับเป็นปอดออกมาโลดเด้ ธรรมดาเด้ บางโตก็กัดกินกันเอง บางโตก็กินเจ้าของเอง บางโตก็ย่างใบบักใหญ่เด้ โอ้ สูงใหญ่เด้ นั่นแหละ ถ้าไปเห็นจั่งซั้น เอาเบิ่งดู สิคุมตัวเองเบิ่งบ่ พวกอยากเห็น เนาะ ยายนวล ย้านอยู่บ่ผี ย้านอยู่ เจ้าหังเป็นตาย้านกว่าผีอีก รู้จักว่าล่ะ ความคิดของเจ้าหั่น รู้จักว่าล่ะ แหละ ว่าควบคุมความคิดเฮาเอง คอยความคิดของเฮานี่ สติเฮานี่ เข้ามาอยู่ในลมมั่ง อยู่อุณาโลมมั่ง อยู่กับอาการที่ต่างๆ ที่มันเกิดมั่ง ว่าต้นแรกเฮาให้จับจุดอุณาโลม ให้มันเป็นกรรมฐานอันหนึ่งซะก่อนเด้นั่นน่ะ ให้มีวิหารธรรม ให้มีเครื่องอยู่ในตัวเอง ถ้าสิเว้าไปหลายอย่างมันซ่านไปทั่วทีป แล้วผู้หนึ่งมีจุดแล้ว มีจุดจับแล้ว ก็อยู่ในหลักเดียวนั่นแหละ นอกนั้นเฮาสิเป็นผู้คอยมีสติ รู้อยู่ซื่อๆ ของมันดอก แล้วก็ควบคุมแต่ว่า มึงอย่าคิดไปหาผู้นั้น มึงอย่าคิดไปหาผู้นี้เท่านั้นเอง เฮ็ดอยู่จั่งซี้ บ่ได้มีเวียกมีงานหยังเด้ บ่ได้เฮ็ดหยังเด้ เฮ็ดอยากเฮ็ดก็เฮ็ดไปนะ เฮ็ดไป เฮาบ่ได้เร่ง เฮาบ่ได้เก่งในเรื่องการงาน เป็นของเสริมซื่อๆ เด้ แต่ว่าแต่ละคนขอให้สังเกตตัวเองเถอะ อรหันต์มันเป็นจั่งใด มันบ่มีผู้ใดเป็นเด้อ สิบอกให้ เพียงแต่ว่ามันบ่อยากได้หยัง มันเฉยๆ อยู่ แล้วแต่ไผสิเป็นสิตาย มันบ่นึกบ่ปรุงบ่แต่งอีก มันว่างเด้ บ่มีความคิดเข้าไปปนในหั่นเด้ นั่นแหละ พอ